శబరిగిరులు అయ్యప్ప శరణు ఘోషతో మార్మోగాయి. దివ్యమైన మకర జ్యోతి దర్శనంతో అఖిలాండకోటి భక్తజనం పునీతులయ్యారు. జ్యోతిని కనులారా వీక్షించేందుకు లక్షలాదిగా అయ్యప్ప స్వాములు శబరిమలకు తరలివచ్చారు. దీంతో పంబ నుంచి అయ్యప్ప స్వామి సన్నిధానం వరకు ఇసుకేస్తే రాలనంతగా మారిపోయింది. జ్యోతి దర్శనం కావడంతోనే వారంతా స్వామియే శరణమయ్యప్ప అంటూ దిక్కులు పిక్కటిల్లేలా తన్మయత్వంతో స్వామినామ స్మరణ చేశారు. కేరళ ప్రభుత్వం కట్టుదిట్టమైన ఏర్పాట్లు చేయడంతో భక్తులకు ఎలాంటి ఇబ్బందులు తలెత్తకుండా జ్యోతి దర్శనం సాఫీగా గడిచిపోయింది. మాలధారణం నియమాల తోరణం, మాలధారణం నియమాల తోరణం, జన్మతారణం దుష్కర్మ వారణం, జన్మతారణం దుష్కర్మ వారణం, శరణం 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 అయ్యప్ప స్వామి శరణం, అయ్యప్ప స్వామి శరణం, అయ్యప్ప స్వామి శరణం, అయ్యప్ప స్వామి శరణం. మాలధారణం నియమాల తోరణం, మాలధారణం నియమాల తోరణం. ఉదయాస్తముల సంధ్యలలో, పురుషార్థత్రయ సాధనలో, చతుర్వేదముల రక్షణలో, పంచభూతముల పంజర శరణమయ్యప్ప స్వామి శరణమయ్యప్ప, శరణమయ్యప్ప స్వామి శరణమయ్యప్ప. హరివరాసనం స్వామి విశ్వమోహనం, హరిదధీశ్వరం ఆరాధ్య పాదుకం, హరివిమర్దనం స్వామి నిత్యనర్తనం, హరిహరాత్మజం స్వామి దేవమాశ్రయే. శరణమయ్యప్ప స్వామి శరణమయ్యప్ప, శరణమయ్యప్ప స్వామి శరణమయ్యప్ప. శరణ కీర్తనం స్వామి శక్తమానసం, భరణలోలుపం స్వామి నర్తనాలసం, అరుణభాసురం స్వామి భూతనాయకం, హరిహరాత్మజం స్వామి దేవమాశ్రయే. ప్రణయ సత్యకం స్వామి ప్రాణనాయకం, ప్రణతకల్పకం స్వామి సుప్రభాంచితం, ప్రణవమందిరం స్వామి కీర్తన ప్రియం, హరిహరాత్మజం స్వామి దేవమాశ్రయే. శరణమయ్యప్ప స్వామి శరణమయ్యప్ప, శరణమయ్యప్ప స్వామి శరణమయ్యప్ప. అయ్యా దర్శనం స్వామి అయ్యా దర్శనం, బంగారు కొండ పైన అయ్యా దర్శనం, రాయిరప్పల్లో అడవి ముళ్ళ బాటల్లో అలసి ఉల్లాసంగా నీకై మేము వచ్చినామయ్యా. స్వామి శరణం అయ్యప్ప, శరణం శరణం అయ్యప్ప, സ്വാമി ശരണം അയ്യപ്പ, ശരണം ശരണം അയ്യപ്പ. പന്തളം വലിയ കോയിക്കൽ ശാസ്താക്ഷേത്രത്തിൽ നിന്ന് തിരിച്ച തിരുവാഭരണ ഘോഷയാത്ര ആദ്യ ദിവസം വൈരൂർ പുതിയകാവ് ദേവീക്ഷേത്രത്തിലും രണ്ടാം ദിവസം ളാഹ വനം വകുപ്പ് സത്രത്തിലും ക്യാമ്പ് ചെയ്ത് ഇപ്പോൾ അല്പസമയത്തിനകം സന്നിധാനത്ത് എത്തിച്ചേരും. സന്നിധാനത്ത് ഭക്തജനങ്ങൾക്ക് വേണ്ട തരത്തിലുള്ള അന്നദാന സൗകര്യവും ദേവസ്വം ബോർഡ് ഒരുക്കിയിട്ടുണ്ട്. അന്നദാന 25 അടി ഉയരത്തിൽ. കേരളത്തിന്റെ ജനസംഖ്യയേക്കാൾ കൂടുതൽ ഭക്തജനങ്ങൾ ഓരോ വർഷവും ശബരിമലയിൽ എത്തുന്നു. അച്ഛനെ പോലെ ഭക്തന്മാർ തമ്പടിച്ചിട്ടുണ്ട്.
പക്ഷേ സാങ്കേതിക പരിമിതികൾ കാരണം ഇത്രയും സ്ഥലങ്ങളുടെ ഈ ദൃശ്യങ്ങൾ മാന്യപ്രേക്ഷകരിൽ എത്തിക്കാൻ ദൂരദർശനം നല്ല ആർക്കും തന്നെ കഴിയാത്തതുകൊണ്ട് ഈ ഞങ്ങൾ നേരത്തെ ഉദ്ധരിച്ച സ്ഥലങ്ങളുടെ എല്ലാ ദൃശ്യങ്ങളും നേരിട്ട് കാണിക്കാൻ കഴിയുന്നില്ല. ഇപ്പോൾ പമ്പയിൽ നിന്നുള്ള ദൃശ്യങ്ങളാണ്. പമ്പയിൽ ഫോറസ്റ്റ് ഡോർമെട്രിയുടെ പരിസരം, ഹിൽ ടോപ്പ് പാർക്കിംഗ് ഗ്രൗണ്ട്, ചാലക്കയം, 3 സ്ഥലങ്ങളിലാണ്. 3 സ്ഥലങ്ങളിൽ നിന്നാലാണ് മകരജ്യോതി ദർശനം സാധ്യമാവുന്നത്. ഫോറസ്റ്റ് ഡോർമെട്രിയുടെ പരിസരത്ത് ഉള്ള ദൃശ്യങ്ങളാണ്. അവിടെ നിൽക്കുന്നവരാണ് ഇപ്പോൾ നമുക്ക് കാണാൻ കഴിയുന്നത്. ഹിൽ ടോപ്പ് പാർക്കിംഗ് ഗ്രൗണ്ടിലും ചാലക്കയത്തും നിന്നാൽ പമ്പയിൽ ജ്യോതി ദർശനം, മകരജ്യോതി ദർശനം സാധ്യമാണ്. പത്തനംതിട്ട ജില്ലയിൽ ഇനി പറയുന്ന സ്ഥലങ്ങളിൽ കൂടി അട്ടത്തോട്, ആങ്ങമൂഴിയിലെ പഞ്ഞിപ്പാറമല, നാറാണംതോട്ടിലെ അയ്യൻമല, നെല്ലിമല എന്നീ 2 സ്ഥലങ്ങളിൽ, നാറാണംതോട്ടിലാണ് ഈ 2 കുന്നുകളും, ഒന്ന് അയ്യൻമല, മറ്റൊന്ന് നെല്ലിമല. ആ കുന്നുകളുടെ മുകളിൽ നിന്നാൽ മകരജ്യോതി కారణ్య సంసార యాత్రికుల శరణు ఘోషలు విని రోజు శబరీష పాపాలు దోషాలు ప్రక్షాళనము చేయు పంపా నదీ తీర ఎరుమే నివాస నియమాల మాలతో సుగుణాల మెట్లపై నడిపించి కనిపించు అయ్యప్ప స్వామి. సంక్రాంతి సజ్జోతి వై